들어와서 네 아버지한테 그거 약속하고 와라. 네가 짊어졌던 짐 이제 훌훌 털어버렸으니까 앞으로 너만 위해서 살겠다고. 행복하게 사는 것만 생각하겠다고. 그거 약속하고 와, 네 아버지한테. 황동주 너 약속은 잘 지키는 놈이잖아. 싸가지는 없어도. S fell 멀리 멀리 아베시 저와 스위터 나라 사람들이 저보고 잘했대요. 잘 살았다고. 잘 살았다. 잘 살았다. 잘 살았다. 잘 살았다.